내 생일파티에 너만 모았던 그날 일진이 검정은았던 그날 지훈이가 지내랑 여친 그날 그는 완전 너가 없이 그날 너무 멋있는 옷을 입고 그날 내 생일파티에 너만 모았던 그날 일진이 검정은았던 그날 지훈이가 지내랑 여친 그날 그는 완전 너가 없이 그날 너무 멋있는 옷을 입고 그날 왜 지금 너무 힘들지? Can you stay with you? 하하하